స్వామి గులిగా విలాసగిరి వాయుమండరాజుడు ఆదిశరుడు ముజికుసుముడు క్రియావిని ఉత్పన్నాయి సుమ్మిగాలి పుత్రకుమారి ఉప్పెనల ఉలవారి సంఖ్య పుణ్యవు ఇరతల్లపదాడు ఇరతల్లపదాడు వృత్తంజుకువరండ వృత్తము జోకిలను అప్పేనాలు ಎರಡು ಮುತ್ತಕಾಲು 24ನೇ ಮರದು ಇಂಜಿನ ಕೆಣವೆ ಗೋಲ್ಗೋಲ್ನ ಕೆಣವೆ ದೇವರ ಕೊಟ್ಟಿನ ದಾರು ಮಾರ್ಕೊಂಡು ಬಲಕುಮಾರನ್ పేరు మంచి తినద కథాది పరేన్ పే ఇంజిన మండ తట్టుకోవడం పేరు మండ తట్టుకోతుందా జన్మకం దాతన షాప్ దిక్కున పేరు వెరిగుడ కోడన పేరు వెరిగుడ కొత్తుందా ఏటు పుట్టిన తమ్మల షాప్ దిక్కున పేరు మంచి కూడా కొత్తుందా మీరు కూడా జన్మకన్న అక్కడ షాప్ దిక్కున పేరు అదే ఓటకు ఫలితమైన సినిమాలు వంగత బట్టలు రాసే